พี่น้อง ผ่านไปกับการทำบุญขึ้นตักบาตรขึ้นสำนักงานใหม่ของหมอลำเสียงสถิต ใจท็อป ธนาชัย มีการไหว้อ้อยอครูบายศรีสู่ขวัญพร้อม รักษาฮีตรักษาฮอยไว้พี่น้องเอ๋ย ก็มีคุณพ่อคุณแม่เนาะ มาจากจังหวัดอำนาจเจริญพุ้น มาให้ลูกให้เต้าไหว้ ไหว้พ่อไหว้แม่เฮานี่ล่ะ พี่น้องเอ๋ย ให้เพิ่นมากกมาบัง ให้เพิ่นมากั้งมาเหลี่ยม พ่อแม่ล่ะเป็นเทิงครูบาอาจารย์พร้อม เป็นเทิงพ่อเทิงแม่พร้อม แล้วเพิ่นก็ไปเชิญลูกแพรอุไรพรมาพร้อม เพราะว่าลูกแพรนี่ถือว่าเป็นไอดอล เป็นต้นแบบของท็อป ธนาชัย แล้วก็เลยให้แม่ใหญ่หาน ฟ้าสถานนี่ ไปเชิญลูกแพรอุไรพรมาให้พี่น้องเอ๋ย เพราะว่าเขาเจ้ารู้จักกันเนาะ แม่ใหญ่หาก็อยู่เสียงอีสานนำนะ ปัจจุบันนี่ก็มาอยู่กับท็อป ธนาชัยล่ะ แม่ใหญ่หา ฟ้าสถาน เป็นผู้เขียนกลอนลำพร้อม ปีนี้ลำเรื่องเงากำพี่น้อง โอ้ย เขาเจ้าถ่ายมาให้เบิ่งนั่น โอ้ย เล่นสมบทสมบาทจนว่าได้ไห้นำพุ้นตั๊ว บทตลกโปกฮากับหัวล้อใส่กันแตกโคบๆ ตลกปีนี้ทั้งหลายผู้หลายคน แม่ใหญ่หา ฟ้าสถาน แล้วก็บอยเบิกบาน เอ็นสีผ้าเพลิน พี่น้องเอ๋ย หลายผู้หลายคน พระเอกที่มาร่วมนำกะ พระเอกแคน ณัฐภูมิ นางเอกปิ่ม ธัญพร แล้วก็หนึ่งดิน เศรษฐวิทย์ โอ้ย หลายผู้หลายคนอยู่พี่น้อง ที่มาอยู่กับท็อป ธนาชัยเนี่ย ฤดูกาลแรก หลายคนก็เว้าหย่อเว้าหยัน โอ้ย สิไปรอดบ่รอดดอก หมอลำก็มาลำคณะน้อยๆ หนึ่งพะนะว่านั่นน่ะ ลาวก็เลยว่า หมอลำน้อยก็ซ่างหมู่ข่อยเถาะ น้อยบ่ใหญ่ก็ลำหมอลำคือกันนั่นล่ะ สุดท้ายเขาก็เอิ้นหมอลำคือเก่า บ่มีผู้ใดเอิ้นสัตวแพทย์ดอก ว่าซั่นว่า หมอลำน้อย หมอลำน้อย หลายคนว่าให้นะ สิน้อยสิใหญ่เขาก็เอิ้นคือหมอลำคือเก่าล่ะ บ่มีผู้ใดเอิ้นสัตวแพทย์ดอก โอ้ย จะแม่นเว้าถืกใจข่อยหลาย ก็สิค่อยเป็นค่อยไปล่ะเนาะแม่เอ้ย ผู้ใดสิเกิดแล้วใหญ่ขึ้นโลดก็เป็นล่ะเฮ้ย แต่คนเฮาเกิดมาก็ยังเป็นเด็กน้อยก่อนซั่นตั๊ว จั่งสิใหญ่ก้าหน้าบานขึ้นมาเรื่อยๆ บ่แม่นบ่พ่อโว้สิเกิดมาเป็นผู้บ่าวโลด มันก็เริ่มต้นจากน้อยๆ ก่อนน่ะ ได้ก็ได้ เห็นว่าก็ได้สิมาหย่อมาหยันอิหยังกันกะดอ แล้วก็บอกว่า เพราะทุกคนคือกำลังใจที่ดีสำหรับผม ในนามของหัวหน้าหมอลำเสียงสะกิดใจ ผมขอฝากหมอลำน้องใหม่ไว้ในดวงใจของทุกๆ คนด้วยนะครับ เสียงสะกิดใจ ท็อป ธนาชัย โอ้ย ให้ฮุ่งเฮียงเหลียงเหลี่ยมเด้อ บักหล่าคำแพงอีปอเอ๋ย ให้พากันไปจ้างเปียง บ่แพงดอก หมอลำน้องใหม่นั่นน่ะ เว้าจากันได้ แล้วก็บ่แม่นว่าหมอลำกะลือกะลาดเด้ เขาเจ้าแตกออกมาจากระเบียบวาทะศิลป์ เป็นลูกหาวาศิษย์ของระเบียบวาทะศิลป์นั่นล่ะ เล่นดีเล่นม่วนคือกันนั่นล่ะ พี่น้องเอ๋ย ไปสนใจติดต่อเด้อ ท็อป ธนาชัย ท็อป ธนาชัย พี่น้อง หมอลำเสียงสะกิดใจ ให้ฮุ่งเฮียงเหลียงเหลี่ยมเด้อ อีพ่อข้อยเอ๋ย งานก็ไหลมาเทมาปานน้ำแกง ไปแสดงทางใด เอฟซีแตกจนจนล้นอั่งสนามเด้อ ให้มีงานทุกๆ เดือน ให้มีงานทุกๆ ปี ให้มีงานทุกๆ มื้อ มีอยู่ตลอด หล่าเอ๋ย คำเอ๋ย ยามเจ้าขึ้นฮ้านให้โดดเด่นเทิงเวที ให้มีคนฮักคนชมนิยมชมเจ้า เงินคำให้ไหลเข้าล้นกระเป๋าแน่นอั่ง ให้ได้นั่งเป็นเจ้าคนเว้าซาลือ ให้มันดังคือจั่งวงพ่อระเบียบนี่ตั๊ว พ่อดังแล้วก็ให้ลูกดังนำ บัดนี้ให้ลูกเสียงสะกิดใจดังพร้อม นั่นละ เชียร์นะ ซอยกัน ข้อยฮักทุกคน พี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดี